수술 중 갑자기 기침을 하게 되면 어떻게 되나요? 기침, 수면 마취로 기침을 한다. 생각만 해도 너무너무 노이로제가 걸릴 정도로 싫은 상황인데, 왜냐하면 수면 마취를 했을 때 기침을 한다는 건 두 가지입니다. 하나는 그냥 단순히 기침이 나와서 간질간질 기관지나 기도가 간지러워서 기침을 하는 경우 아무것도 아닙니다. 그건 가만 놔두면 멈춰요. 하지만 사례가 들리는 거는 굉장히 얘기가 다릅니다. 침이나 이런 것들이 조금 흘러내려간다든지 이래서 사례가 들렸을 경우에는 기침이 되게 발작적으로 하게 됩니다. 그때는 굉장히 능수능란하고 신속하게 이 석션 튜브를 넣어서 침이 있는지 없는지를 체크를 하면서 그 침을 뽑아내고 기침을 진정시키고 약은 올스톱을 시켜야 됩니다. 프로포폴이라는 약을 써서 수면으로 수술을 하는데, 이 프로포폴은 반사라든지 호흡근을 어느 정도 약화시키는 부작용이 있기 때문에 이 약을 스톱을 시키고 환자를 약간 기침을 조금 더 강하게 할 수 있게끔 도와준다든지 해서, 그리고 제일 중요한 거는 그 소스죠. 진짜로 침이 없다라고 하면 이거는 그냥 한두 번 기침하고 아니면 발작적으로 기침을 한다 하더라도 한 대여섯 번 기침하고 대신에 이제 산소 포화도가 잠깐 떨어지죠. 그 정도로 유지를 하고 바로 또 회복을 합니다. 근데 만일에 침이나 어떤 물기가 있어서 그것 때문에 사례가 들린다라고 하면 이거는 그게 빠져나와줘야 돼요. 이게 리플렉스인데 그 리플렉스가 딱 나와줘야 되는데 그거를 떨어뜨리는 게 프로포폴이기 때문에 그런 것들을 좀 어느 정도 가슴을 탁탁탁 쳐서 도와준다든지 하면, 그러면 또 바로 조용해지는 그런 일을 만들 수가 있기 때문에 기침을 하게 되면 굉장히 신속한 대처가 중요하다고 생각을 합니다. 그리고 그렇게 하면 또 잘 대처했어 라고 하고 넘어갈 수 있는 그런 상황이 됩니다. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up.